ผ่าน พี่น้อง มื้อนี้มีเซอร์ไพรส์อีหลีเด้ ขึ้นคอนเสิร์ตก่อนเลย มาไหว้พระค่ะ วันนี้น้องปายไม่สบายนะคะ ไม่ไหว วันนี้จะมีเซอร์ไพรส์จากซ้อนะคะ มาเลย มาบีบซ้อเลย ครับ ชนะนี่ เอาวันที่ 16 คืออัน เขาคือว่าเห็นป้ายอยู่อยุธยาอยู่ เออ แม่น บัดนี้มันมีมื้อแล้ว เดือนมีนา เดี๋ยวผมส่งให้ เออ มันมีมื้อให้ หรือเจ้าต้องยอมข่อย ปีหน้าเจ้าเตรียมเงินไปทำเหมาข่อยหลายๆ โลด ข่อยสิโยนงานให้เจ้าผู้เดียวเลย เอาแค่นี้ เอาเฮ็ดเอากำไรแหม แค่นี้ล่ะ อ้าย เดี๋ยวผมสวดมนต์ก่อนเขาเถียง บ่แม่น เดี๋ยวผมอยู่ อันงานที่ 16 อะ จริงๆ แล้วมันตัดแต่เติมที่มันก็เป็นงานอยู่บางปลาม้านี่ งานแก้บนเนี่ย คนเบิ่งฟรีเลย เออ สุพรรณบางปลาม้า แม่ฮักปีนี้ล่ะ เพิ่นหมายถึงว่าเพิ่นแก้บนซุปี วันนี้เราเลยมาทำอยู่ดี เราเลยมาจ้าง ตอนนี้ ตอนนั้นมันน้ำท่วม แม่เราเลยว่า แม่ไม่มั่นใจสถานที่ เดี๋ยวเลื่อนออกไปก่อนนะลูก ครับ ข่อยก็เลย ทนายนุ่มก็เลยจ้างเขาเล่นไปโพนทราย อยู่ทุ่งนา อยู่โพนทราย แล้ว เออ แต่ตอนต้นปี เราก็เลยว่า เอา กษัตริย์เอาลงให้ข่อยเนี่ยนะ ก็เลยลงแล้ววันนี้ มื้อต่อมาแม่เราเลยว่า แม่ไปดูแล้วได้อยู่ ไม่น่ามีปัญหา เออ ก็เลยต้องกลับไปให้เราตัวแม่นบ่ สุพรรณ เออ สรุปก็เลยสุพรรณ สุพรรณ ใช่ สรุปแล้ว 16 ก็เลยสุพรรณบุรีเด้อ ป๊าด นี่ซอยเตยเองที่ราชบุรีครับ เตยปะ เปิดตัว เปิดตัว ป๊าด สาวยังก่อนที่ราชสูง ลูกสาวที่ราชสูง ป๊าด ขึ้นลิฟต์เลย พี่น้อง นี่แหละคือเซอร์ไพรส์ มาสาวที่ราบสูง มายืนยัน มายืนยันแล้วเรื่องสาวที่ราบสูง มื้อนี้เป็นน้องกกเด้อ มื้อนี้ซ้อเราเป็นน้องกกค่ะ มื้อนี้วัญญาพรกะ ลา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  ขึ้นมาขึ้นอยู่ข่อยแล้วมื้อนี้ ฮะ ผู้ใดบ้าง ฮะ เอา หั่น ว่าไปอีกแล้ว ผู้ใดบ้าง เจ้าเราเป็นคนสิโทรให้ก็ร้องเอง เออ ซื่อๆ อยู่เด้ เจ้าเว้าขึ้นมาเอง เอานั่น คนสิฮู้สิว่าเจ้าร้องได้บ่ได้ คันเจ้าบ่เว้าเอง เอา ใครสิมาหายัดเยียดให้กันร้อง เคยร้องแต่กี้ เคยร้องอยู่ 3-4 ปีที่แล้ว ก็ร้องมาเดือนแล้ว เพลงเดียว เอาไปคือว่า เอาพี่น้อง เดี๋ยวไหว้พระก่อนเด้อค่ะพี่น้อง วันนี้ขอกำลังใจให้พวกเราด้วยนะคะ เพราะว่าเราเดินทางทำงานทุกวัน เรื่องของสุขภาพมันกะสิมีเจ็บป่วยแหน่เป็นเรื่องธรรมดานะคะ วันนี้รอลุ้นว่าซ้อจะโชว์ออกมาได้เต็มคาราเบลส่ำใด พี่น้องต้องเข้าไปรอชมในกลุ่ม EP 10 เด้อ เจอกันหน้าเวทีที่อำเภอเมืองร้อยเอ็ดนะครับ